어디 가? 버스 타러요. 올 땐 같이 오고 갈 땐 혼자 가는 게 어디 있어? 제발 내 차 타고 함께 가주면 안 될까? 그런 눈 하지 마. 밤하늘의 별처럼 영롱한 눈. 그런 얼굴 하지 마. 세상에서 제일 예쁜 얼굴. 나 그 정도로 예쁜 얼굴 아니거든요? 알아. 근데 나한테는 그 정도로 예뻐. 얼굴은 좋아하는 사람 앞에서만 빨개진다면서? 좋아해서 빨개진 거 아니거든요? 일말의 책임감을 느낀다면 당신한테 양심이라는 게 있다면 최소한 바래다 줄 수 있게 내죠. 좋아해. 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 좋아해.